สัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะคะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะคะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินา ปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะคะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสสะ นะมัตถุ จักขุมันตัสสะ สิริมะโต สิกขิสสะปิ นะมัตถุ สัพพะภูตานุกัมปิโน เวสสะปุสสะ นะมัตถุ นะหาตะกัสสะ ตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มาระเสนะปะมัตถิโน โกณากัมมะนัสสะ นะมัตถุ พรหมนัสสะ วุสีมะโต กัสสะปัสสะ นะมัตถุ วิปปะมุตตัสสะ สัพพะทิ อังคีรสัสสะ นะมัตถุ สักยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะนุทะนัง เยจาปิ นิพพุตตะโลเก ยะถาภูตัง วิปัสสิตุง เตชะนาปิสุณา มะหันตา วิตะสาระทา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วิตะสาระทัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโตหัง ภะคินิ อริยยะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภะสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สมะทักขะตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุนทะเถเรนะ ตัญเยวะ พนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมมา พุทธาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตกิเลสาวะ ปัตตานุปปติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต กรมอุตุได้ประกาศบอกตักเตือนว่า ระยะนี้อากาศผันแปรเปลี่ยนแปลง แต่อยู่ก๋างแล้งตี้เป่งแดดออกฮ้อน ถ้าเข้าฮ่มก็หนาว ธรรมดามันถูกแสงแดดเนาะ อุณหภูมินี่ตะวานี่ก๋างวัน ตี้นี่ 34 35 องศา แต่ปัจจุบันบ่าเดี่ยวนี้ 16 องศา ถามตุ๊เจ้าว่าหนาวก่อ หนาว ญาติโยมต้านผู้ฟัง ตั้งแต่วาเมื่อเจ๊ามาเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมง ได้ไปไหน แต่ว่าอยู่วัด เฝ้าวัดเนาะ เดินไปเดินมาต๋ามห้อง นั่งเตสน์เตสนาธรรม นั่งอัดเสียงธรรมะ แล้วก็ผ่อนคลาย ดูข่าวนั้น ดูข่าวนี้ นำมากึ๊ด นำมาคิด ว่า เออ เปื้อนมนุษย์ร่วมโลกร่วมชีวิตเดียวกั๋นนี้ ทำไมจึงมาข่มเหงเต็งเต็กกั๋น ฆ่ากั๋น ทำลายซึ่งกั๋นและกั๋น มานึกดู มันก็ขาด บ่มีศีลห้าอยู่ในจิตในใจ๋ เลยทำไปได้ทุกสิ่งทุกอย่าง อันใดเป๋นบาปหมู่ อันใดเป๋นบุญหมู่ มันก็ทำไปนะ เนี่ย ญาติโยม โลกสังคมปัจจุบันมันเป๋นเช่นนี้ ท่านทั้งหลาย ขอตั้งจิตเอาบทพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ ด้วยจิตอันตั้งมั่นเป๋นสมาธิ อาตมาขอถวายเป๋นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา ขอหื้อพระองค์ต้านได้ทรงหายจากอาก๋านพระประชวรก๋านเจ็บไข้ได้ป่วย ขอพระองค์มีพระสุขภาพพลามัยอันแข็งแรงดุจดั้งเดิม มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร แต่ว่าได้ไปไหนก็จริง แต่ก็ได้สนทนาธรรมกับป้าน้อยปั๋น พร้อมกับป้อออก คนลืมจื้อไปละ ได้มานิมนต์เกี่ยวกับงานปอยหลวง แล้วก็เลยถือโอกาสนั่งสนทนาธรรมกั๋น เกี่ยวกับเรื่องสติปัฏฐานสูตร เปิ้นก็ตั้งปัญหาถามว่า ในสติปัฏฐานนั้นน่ะ ต้านพระครูกึ๊ดอย่างใด มันจะได้ผลแต๊ก่อ ถ้าคนตี้ตั้งอกตั้งใจ๋ประพฤติปฏิบัติ ก็เลยตอบสวนไปว่า มันได้ก่อ เหมือนเฮาตังสองฝ่ายวันนี้ยังได้อู้กั๋น ล่วงมาเฮาบ่ได้ปะกั๋น วันนี้ปะกั๋นมานั่งอู้กั๋น เพราะอาตมาได้กล่าวเสมอว่าทุกอย่างเกิดแต่เหตุ วันนี้ก็ด้วยมีเหตุจึงได้มาปะกั๋น คณะกรรมการตกลง คือป้อมานิมนต์วัดหนองตองไปร่วมกิ๋นร่วมตานในงานปอยหลวง เนี่ย เหตุว่าจะมีงานฉลองงานปอยหลวงเนี่ย เฮาจึงได้มาปะกั๋นวันนี้ สิ่งใดก็ต๋ามตี้ตั้งอกตั้งใจ๋พิจารณา โดยมีจิตเป๋นตี้ตั้ง มีจิตเป๋นตี้ฮู้ตี้หัน ในความเป๋นจริง ในสิ่งนั้นๆ ต๋ามลักษณะ ว่าสิ่งนั้นมีลักษณะเป๋นจาใด โดยมีสติพิจารณาต๋าม มันก็เป๋นตางสายเอก หรือว่าสายก๋าง หรือว่าสายตรง แต่สายก๋างบ่มีโอกาสตี้จะเถิงนิพพานได้ ต้องเป๋นตางสายเอก อย่างหนตางตี้เฮาเดินกั๋นตึงวัน รถวิ่งตึงวัน มีสายเอก สายโทตวยลอ สายก๋างตวยลอ สายเอกนี่รถมันนัก แต่ตางมันก็ดี กว้างขวางดี ฉะนั้นจะต้องเดินตางต๋ามสายเอกและสายตรง จึงจะเข้าเถิงนิพพานได้ ดังตี้พระพุทธเจ้าของหมู่ได้ตรัสไว้ต๋อนนึ่งว่า ก็เจ๋ง ดูก่อนภิกษุตังหลาย หนตางนี้เป๋นตางสายเอก เปื้อความบริสุทธิ์แห่งสรรพสัตว์ เปื้อล่วงความโศก และความปริเทวะ เปื้อความดับสูญแห่งตุ๊กข์ และโทมนัส ความเศร้าโศกเสียใจ๋ เมื่อธรรมตี้ถูกต้อง บ่ผิดบ่พลาด แม่นตี้แม่นห้อม มันก็จะทำหื้อแจ้งซึ่งนิพพานได้ หนตางตี้กล่าวนี้ก็ ตี้เฮาได้อู้กั๋นนี้ก็คือตางสติปัฏฐานสี่ หลวงปู่ทอง หรือพระพรหมมงคลวิปัสสนาจารย์ หลวงปู่ต้านก็ได้ยึดเอาสติปัฏฐานเนี่ย สอนแก่ญาติแก่โยม แก่ลูกศิษย์ลูกหา แก่ตุ๊เจ้าตังหลาย แม้แต่ต๋นอาตมาภาพ สมัยเมื่อเป๋นตุ๊หนุ่มตุ๊น้อย ระยะนั้นหลวงปู่นั้นยังบ่ได้ไปอยู่วัดตะโปธาราม ได้มาอยู่ตี้วัดพระธาตุเจ้าสะหลีจอมตอง หลวงปู่อยู่วัดเมืองมาง อำเภอเมืองเจียงใหม่ ก็ได้ไปศึกษาหลายสิ่งหลายอย่าง ประก๋านสำคัญเรื่องสติปัฏฐานจากหลวงปู่ ซึ่งเป๋นหนตางตี้สำหรับผู้ตี้จะปฏิบัติธรรม เพื่อบรรลุมรรคผลนิพพาน บางคนก็ตั้งใจ๋ ตั้งเป้าหมายไว้ บ่อยากจะป๊นจากวัฏสงสารจากโลกนี้ บ่อยากจะมาเวียนว่ายต๋ายๆ เกิดๆ อยู่อย่างอี้ ก็ต้องตั้งอกตั้งใจ๋ปฏิบัติต๋ามสติปัฏฐาน แล้วก็นำไปปฏิบัติ เรื่องของสติปัฏฐานนั้น ในหลักในตางพุทธศาสนา ต้านก็ได้แยกแยะออกเป๋นข้อเป๋นข้ออย่างชัดเจน นึ่ง กายานุปัสสนาสติปัฏฐาน ส่วนมากธรรมข้อนี้ปฏิบัติ ก็บ่ป๊นจากตั๋วเอง คือสรีระร่างกาย ได้นั่งอู้กับโยม ก็เป๋นเวลาพอสมควร โยมเปิ้นก็ลาปิ๊กลากลับ ก็เลยบ่จบสักกำ แต่อาตมาภาพก็ขอเสริมไปได้สักข้อ ก๋านตี้ตั้งสติ สติแปลว่าความระลึก นึกพิจารณากาย กายเฮาเนี้ย ตึงหมดเนี้ยเป๋นอารมณ์ หื้อหันอย่างท่องแท้ ว่า เออ อันนี้มันสักแต่ว่ากาย มันบ่ใจ้มนุษย์ บ่ใจ้คนนั้น บ่ใจ้คนนี้ บ่ใจ้เขา บ่ใจ้เฮา บ่ว่าสัตว์ใดๆ ทั้งสิ้น ก๋านพิจารณาอย่างนี้เป๋นลักษณะต่างๆ กั๋น กำหนดสิ่งสำคัญก็ลมหายใจ๋ มีสติอยู่ทุกขณะ ระหว่างตี้พิจารณากายสักแต่ว่ากาย บ่ใจ้สัตว์ บ่ใจ้บุคคลว่าตั๋วต๋นเฮาและต้าน อันนี้กำหนดเอาลมก๋านหายใจ๋ เฮาเรียกกั๋นว่าอานาปานสติ กำหนดก๋านเคลื่อนไหว มีอย่างบอกโยมว่า อิริยาบถ ยืนก็หื้อฮู้ นั่งก็หื้อฮู้ เดินก็หื้อฮู้ นอนก็หื้อฮู้ อิริยาบถตังสี่นี่ หื้อฮู้ตั๋วอยู่ทุกขณะ ทุกลมหายใจ๋เข้าออก เหมือนเวลาขณะนี้ตี้ตุ๊เจ้าหนองตอง นั่งบรรยายเรื่องปกิณกะธรรมะเนี่ย อาตมาเอาหลังนี่ปาดไปตี้หมอนเนาะ หมอนเล่มใหญ่ๆ นั่นน่ะ หมอนผ้านั่นน่ะ นั่งแล้วก็ขดถวายเวิ้น ขดถวายเปิ้น มีสติก๋ำหนด แล้วก็หลับต๋า มืนต๋าก็ต้องฮู้ โดยตี้ใจ๊สติก๋ำหนด ตุ๊กลมหายใจ๋เข้าออก บ่หื้อขาด ถ้าสติขาดเมื่อใด อารมณ์จะไปตางอื่นละ อย่างเวลาบ่าเดี่ยวเนี้ย หูแว่วว่าได้ยินหมาเห่าหมาหอน แต่เฮาได้ยินก็ว่าได้ยินเนาะ เดี๋ยวดับไปละ หายแซบหายสวยไปตางใดบ่ฮู้ ฉะนั้นทุกสิ่งทุกอย่างเดินก็หื้อฮู้สึกว่าตั๋วเองเดิน หรือเตียวเนี่ย นั่งก็ต้องฮู้สึกว่าตั๋วเองนั่ง ยืนก็ต้องมีความฮู้สึกก๋ำหนดว่าตั๋วเองยืน นอนก็ต้องมีสติก๋ำหนดว่าตั๋วเองนอน ฉะนั้นญาติโยมก๋ำหนดหื้อชัดลงไปว่า ตี้ร่างกายทุกส่วนทุกอย่างเนี่ย หื้อฮู้ตั๋วตลอด อย่างเฮาเดินเนาะ ก้าวไปตางหน้า ต้องฮู้ ถอยกลับก็ต้องฮู้ มองซ้ายมองขวาก็ต้องฮู้ คูเข่าก็ฮู้ เหยียดออกก็ฮู้ สุมาเต๊อะ ป้อออกแม่ออก ครูบาอาจ๋ารย์สังฆะ ศรัทธาญาติโยมอันเป๋นตี้ฮักตี้นับถือ แม้แต่ก๋านขับถ่าย ถ่ายหนักถ่ายเบา เฮาก็ฮู้ มันออกอย่างใดอะ แล้วมาได้อย่างใดเนี่ย เกิดขึ้นได้อย่างใดเนี่ย มันจะค้นหาไอ้ความเป๋นจริง คือทำความฮู้สึกตั๋ว อยู่ตลอดเวลา ว่าเดิน ว่ายืน ว่านั่ง แม้แต่เฮาจะหลับ แม้แต่หลับแล้วมันจะตื่น แม้แต่ก๋านอู้ บ่อู้นิ่ง อย่างเวลาเดี๋ยวนี้อาตมาภาพ นั่งอู้ นั่งพูด มันก็ต้องฮู้ ว่าเฮากำลังอู้ เฮากำลังนั่งตรงนี้ หรือบางอันก็นิ่ง นะ แม้แต่ก๋านตี้จะนุ่งห่มผ้า อาตมาจะใส่ผ้าจีวร ผ้าสบง ผ้าอังสะก็ต๋าม เฮาก็ต้องมีสติสัมปชัญญะรู้ตลอด เนี่ย ญาติโยม ในเรื่องสติปัฏฐาน กายานุปัสสนาสติปัฏฐาน ก็ยังบ่จบนะ ไว้ต่อวันพูกเนาะ ไว้ต่อวันพูก ม่วนนะ ฟังธรรมะนี่มันม่วน มันม่วน คืนนี้ม่วน ม่วนปะกั๋นเน่อ งานขาวดำ งานศพของป้อหมอจู โอ้ เปิ้นเป๋นแพทย์แผนโบราณ ได้รับอนุญาตโดย อายุเปิ้นก็ได้เกือบ 90 เปิ้นจะปาตุ๊ปาเณรไปเตสน์ไปสวดกั๋น หลังกาดเทศบาลหางดงเน่อ ปะกั๋นเน่อ คืนนี้นะ เสียดายเนาะ ปี้น้องบ้านจ้างคำหลวง ปี้น้องบวกคก ครูบาวัดบวกคกเปิ้นก็นิมนต์ เลยบ่ได้ไป เสียดายแต๊ๆ นะ อย่าลืมเน่อ ตี้ 20 เมษา พุทธศักราช 2568 ใผว่างไปกิ๋นไปตานเน่อ ไปหลวงร่วมกั๋นเน่อ ตี้วัดหนองตอง ตี้ปฏิบัติธรรม อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่าน